কিনা দিছে। গেট পার করছে? হ্যাঁ। 500 টাকা দিয়া? হ্যাঁ। ধরো, পিছত লম, পিছত লম। ঘর ক'ত? হ্যাঁ? ঘর কই? ঘর এই যে বাংলাদেশে। বাংলাদেশ কোন জিলা? তক্তারপুল আছে না? হয়। তক্তারপুল থেকে আইছি আমি। থানা? থানা বাকুলিয়া। বাংলাদেশ। কার লগে আইছো? আমাকে চাইর পাঁচ জনে মানে এমনি ঘোরাফেরার নাম দিয়া, এরপর মিছা কথা কইয়া কইছে, "এনে কাম কাজ আছে, আমরা একদিন ঘুইরা এমনি আয়া পড়মু।" এখন একদিনের নাম দিয়া আমারে এনে আইনা ফালায় থুইয়া গেছে গা। চার পাঁচজন এগুলা কোন জায়গার মানুষ? এগুলা হিন্দি, কি এমনে জানি কথা কয়, আমি জানি না। তোমারে কই লগ পাইছিল ওরা? হ্যাঁ? কই লগ পাইছিল? হেরা আকুয়ারা লগ পাইছে। বাংলাদেশে? জি। তারপরে তোমার কি কাম করো তুমি? আমি? আমি এনে রাজমিস্ত্রি কাম করতাম। বাংলাদেশে? এমনে সামা আগুয়া দিতাম, তারপরে আমারে ঠিয়া দিত। ওইখান থেকে লই আইছে তোমারে? জি। কয়জন মানুষে? চার পাঁচজন। কোন রাস্তা দিয়ে আনছে? এটা বর্ডার রাস্তা আছে না, কতগুলা জালি আছে না? হ্যাঁ। এই জালি দিয়া কাটা মাটা এখান দিয়া আমারে আনছে। পয়সা দিতে লাগছে নি কাউরে? হ্যাঁ। বর্ডারটা পার হইবার লাগি পয়সা দিতে লাগে নি? হ্যাঁ। কারে দিতে লাগে? আমি চিনি না, বেড়া একটারে হেরা টেকা দিছে, আমি জানি না। কত টাকা দিছে? হ্যাঁ? কত টাকা? 400-500 টাকা দিছে মনে হয়। একজন পার হইতে 500 টাকা লাগে? হ্যাঁ। তোমার নাম কি? আমার নাম মোহাম্মদ সিরাজ। এখন তুমি এখানে কেমনে আইয়া পাইছো ওই জায়গায় লঙ্কা? হেরা আমারে আনছে। এখানে আইনা কি ছাইড়া গেছে? হ্যাঁ, ছাইড়া কইছে একটু ঘুরাই, ঘুরে আনার নাম দিয়া হেরা কই জানি গেছে গা। কবে বাইর হইছো তুমি বাংলাদেশ থেকে? 2 দিন। 2 দিন আগে। কোন রাস্তা দিয়ে আইছো তুমি? বাংলাদেশ হইয়া কোন দিকে আইছো? বর্ডার রাস্তা দিয়ে। বর্ডার দিয়ে কোন দিকে আইছো? শিলচর না আগরতলা হইয়া কোন দিকে আইছো? এই এন্দা একটা জালি দিয়ে আছে, আমি চিনি না তো এগুলা। এখন কি করবা? লঙ্কাতে কেমনে আইছো? এখন আমি এই আমার মা বাবার কাছে যাইতে চাই। কি নাম মা বাবার? আমার বাবার নাম মোহাম্মদ শহীদ, আমার মার নাম হইছে মোহাম্মদ ইয়াসমিন বেগম। তোমার বয়স কত? বয়স 12 বছর। 12 বছর। তুমি কি এখানে কাম করতে আইছিলা? হ্যাঁ। কাম করতে আইছিলা? হ্যাঁ, চাইছিলাম কাম কাজ করতাম। আর এরা কইছে, আমি কইছি কি কাম কাজ করবো না, একদিন ঘুরে আয়া পড়বো। এরা কইছে ঠিক, ঠিক, এমনি কেমনে জানি কথা কইছে, আমি জানি না। তুমি বাংলাদেশ থেকে যে এখানে আইয়া পাইছো, ট্রেনে আইছো না কি আইছো? কি আমি? হ্যাঁ। এখান থেকে ট্রেনে করে আইছি। ট্রেনে করে আইছো? আর এখানে নামছো? কবে নামছো এখানে? এখানে কালকে রাতকে নামছি, আর ভিক্ষা করে কিছু খাইছি। তারপরে এখানেই আছো? হ্যাঁ। এখানেই আছো তারপরে? হ্যাঁ। তোমার কাছে কোনো কাগজ টাগজ আছে? জি না। কিছু নাই? না। কি আনছো তুমি বাংলাদেশ থেকে, কি আনছো লগে? কিছু আনি নাই। আমি তো বুঝি একদিনে ঘুরে যাইবো গা। বাবার নাম? বাবার নাম মোহাম্মদ শহীদ। গাঁওর নাম কও। হ্যাঁ? গাঁও? গাঁও, গাঁও। ঘর, ঘর। গ্রাম, গ্রাম? ঘর হইছে তক্তারপুল। জিলা কোন জিলা? দেশের বাড়ি? দেশের বাড়ি ভোলা আলিমুদ্দি বাংলা বাজার বড়নদী থানা। বড়নদী থানা? জি। নাম কি? কোন স্টেশন কইলা তুমি? ঘরের কাছে station, rail station? Botoli rail station. আমারে কুমিল্লা এনো নিয়া দিলে আমি যাইতাম না, নইলে আমারে বর্ডার এনো নিয়া দিলেও যাইতাম না, তার কাটার এনো। তোমার ইনো কিলা আইলা তুমি? আমি বাসের সামনে খেলাধুলা করতেছি বটতলি এনো। তারপর বেড়া উত্তরে আয়া আমার নাস্তা খাওয়াইছে, নাস্তা খাওয়াইয়া কয় কি আমার লগে যাবি, আমি কই কি হ। তারপরে এনো আমারে এদিকে নিয়ে আইছে, নিয়া কয় কি এদিকে সুন্দর সুন্দর জায়গা আছে, এদিকে ঘুইরা একদিন আয়া বললাম, একদিন ঘুইরা এদিকে কাজ আছে, এদিকে তারপর আমার মিছা কথা কইয়া এই এটি কি জানি তার কারণে এন্দা কয় কি এন্দা যা। তারপর আমি এন্দা গেছি, এখন ট্রেনে চড়ছে, ট্রেনে চড়া তারপরে আমারে এনো আনছে, এনো আইনা কয় কি তুই এন্দা থিয়া আমরা আইতাছি, তারপর কই জানি গেছে গা, পালায়া, মিছা কথা কইয়া।